相公，相公啊！ 哦，娘子，仰般吂有安睡咧？ 你也知，今天係你大喜之日，人哋講，春宵一刻值千金，為何相公不進床？ 對。娘子，有話想愛盤問。 相公，有什麼話咧？ 請問娘子幾句話，父母生你有幾多儕？ 為何相公問此事？爺娘共享分奴家。 這個，哎呀，娘子，仰般不見舅兄佢啊？ 啊，相公啊！今日講係呀恩啊，這个結婚日啊。舅兄佢啊！該莫非呀，𠊎个婚事，舅兄無同意啊！ 用上一片呀个錢啊，佢從啊命啊！ 啊！莫傷心，莫傷心，娘子，𠊎真不應該提起你个傷心事啊！ 無相干，愛恨，恨佢个田玉川！畜生，佢打死𠊎个兄長啊！ 娘子，聽若个口氣，非常恁怨恨佢田玉川囉。 該當然个喲！ 哈？娘子，若个口氣，見著舅兄分佢田玉川打死，若是你見著田玉川个時節，毋知你仰般處理呀？ 哼！𠊎一定摎佢捉在公堂，見𠊎个父親啊！ 啊？好，娘子，事到如今，𠊎照實對你提出，𠊎就打死你个阿哥个田玉川。 哈？你係田玉川？ 聽說，龜山島上打死盧公子，田玉川又乜係𠊎。戰場上救元帥雷震山又乜係𠊎。今夜洞房花燭夜，田玉川又乜係𠊎。 這个畜生你騙𠊎！𠊎摎你捉上公堂，來見𠊎个父親啊！ 好，小姐，𠊎願意分你綯到公案贖罪啊！𠊎， 𠊎仰會綯啊？ 小姐啊！恨死若个兄長，𠊎不對，是先一个大哥是來理虧。恩恩怨怨何時了？希望小姐你公正是非。來兩世見你拜天地，雙雙對對進了鴛鴦池。玉川啊嘿，分人來判死刑，你終身愛做一個守寡人。好啊！ 你拿你打下，𠊎來望啊中。佢就毋嘛生氣，喊你玉釧啊。𠊎無啊道理。恁呢講，方才就𠊎誤會你囉。 欸，娘子，手足情深，這係人之常情，𠊎哪有見怪之理啊？ 相公，到如今，該你仰般打算呢？ 若係𠊎打算連夜先回府來去，見𠊎个父母親，避免我家父母為𠊎个操心啊！明天到公堂，自首投案，做一個了斷。不好去參見父母親。 兒啊，你終於轉來囉！ 你這不孝子，事情發生你就走，完全無顧爺哀个生死啊！ 父親、母親，請原諒孩兒不孝，做事拖累父母受驚囉。𠊎今日回轉，愛來自首投案，保全家無事啊！ 你䟘起來說話！ 感謝父親。 你有麼个辦法保𠊎等全家無事呢？ 父親聽說。父親母親來心放寬，自家性命來定安全，總到命危來係𠊎救，如今𠊎係佢得意細郎。 放蕩放蕩真放蕩，夫家小弟仰般來打算呢？ 鳳蓮係個好姑娘，你切莫辜負見得負心漢。 娘親啊！來總到後代就難阻擋，身不由己，𠊎自有盤算。一個賢惠來一個善良，該一箭啊，送啊來吊啊，又何啊來放啊？ 是啊，男子漢大丈夫，做事要有擔當啊！父母啊，做不了若个主啊！ 父親，你放心，你準備明天帶𠊎上公堂投案。 喂！田雲山， 下官在。 本總督命你3個月，愛將這個子兒田玉川捉个公堂歸案，可有擒拿？ 回稟總督大人，下官今天親自帶我逆子，雙手銬索，在門外候審了。 田雲山， 在。 兩個傳令下去，將這個子兒啊，田玉川手銬腳銬，帶來公堂審問。 領令帶家將，將逆子踢進宮來。嫂嫂个田玉川，敢做敢當个男子漢，此去生死就難了斷啊！聽見有命難周全，就生死難了斷，聽見有命來難周啊！難周全。 大膽！哎，下跪可是田玉山？ 正係啊！ 哎呀，田玉川，也敢龜山島个所在，打死我的子兒啊！嘿嘿，𠊎看你啊，聊天借膽哦，也敢來藐視𠊎！𠊎看你生來啊，三頭六臂，待我準備看來。啊！哎，敢係𠊎个婿郎啊？哎，來來來來，䟘起來！ 多謝。 睏來！ 䟘起來！ 睏落去！ 哎，田玉山啊！ 總督大人。 該若倈毋著，仰會捉𠊎啊，𠊎个婿郎來到，今日啊，想來想去，發癲啊，毋係你啊？ 總督大人，若婿郎就係吾倈仔，也就係你愛捉个田玉川。 麼个啊？佢就係若个倈啊！ 該你毋相信，你自家問佢啊。 好，𠊎來問來。䟘起來！ 謝大人。 到底你係何人？本官面前，從實摎𠊎說來。 總督大人，眾位大人，聽說。戰場上救元帥雷震山，也係𠊎啊！龜山島上打死盧公子，也係𠊎。 哎喲，好膽！ 百年五朝七个五世嘛，也係𠊎啊！ 大膽田玉川，也敢改名雷震山啊！瞞騙本帥，饒你不得，來人啊！摎佢拿去斬！ 父親，不可殺他！難道你忘記，佢係若婿郎，再講嘛係若个救命恩人啊！ 這個殺子之仇真可恨啊！救命之恩真難求。哎，𠊎如何是好呢？ 父親，再講大哥，佢係誤闖大石來死，為情想哥，與他故意打妄，佢今日失去一個倈仔。父親，自古人道，顧生就莫顧死，你若顧死係無道理。父親，婿郎係販子，若殺他，你喊女兒，以後愛話可好人啊？ 這個嘛，哎哎哎，人哋講，冤仇可解不可結啊！算了吧，啊，算了吧！哼！ 啊，多謝父親啊！ 多謝岳父。 總督大人，恁算起來，𠊎俚也係親家了。 親家，親家，哼！ 嘿嘿，大人啊，你乜親家，佢對哪位牽連來咯？ 老番爹，你看該隻麼人啊？ 參見公公。 媳婦不用多禮。恁算來也係親家咯。 這下親家了。 親家。 親家。 做毋得！𠊎个妹無可能，愛同配一夫。來，婿郎過來。 這个婿郎係𠊎个。 婿郎係𠊎个。 哪个麼个意思啊？ 𠊎都講過咧，𠊎妹不可能愛同配一夫啊。 哦，恁好解決。來人啊！ 來！ 將田有春捉起來去。 慢來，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 慢來。哇，何大爺麼个意思？你愛捉𠊎个婿郎去娶啊？ 田有春歸山島去打死若倈啊！一命賠一命當然个，摎佢辭忒去，你也無婿郎，佢無倈，𠊎也無婿，大家無就好啦。 總督大人，係你自家糊塗，想婿郎想到發狂，只曉得喊𠊎做媒人，你也無喊𠊎問佢有情人無？你來看，恁好个婿郎才啊，就無哪尋好啦。 這，罷了，恁好，𠊎个妹愛做大。 鳳蓮𠊎收佢來做妹呢，因為官家个千金呢。再講佢摎玉春婚約在先啊。人講先得先就後得後啊。難道這个道理你毋知嗎？ 這個。 父親啊！父親不要為吾爭，父家个婚約來比𠊎先，同配一室算有緣，同係準來結無邊，結無邊。 著著著，結無邊。 恁呢就親家哦。 親家。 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 冤家結親家。 是啊。